안녕하세요. 시작의 설레임이 아직도 유효한 날들이지요. 시와 삶의 이야기입니다. 새해 아침의 기도. 김남조. 첫 눈뜸에 눈 내리는 청산을 보게 하소서. 초록 소나무들의 청솔바람 소리를 듣게 하소서. 아득한 날에 예비하여 가꾸신 은총의 누리, 다시금 눈부신 상속으로 주시옵고, 젊디 젊은 심장으로 시대의 주인으로 사명의 주춧돌을 짐지게 하소서. 첫눈뜸에 진정한 친구를 알아보고 서로의 속사랑에 기름 부어 포용하게 하여 주소서. 또 하나의 터널을 빠져나와 푸른 하늘을 본다. 하늘은 오늘도 변함없이 푸르다. 저 푸른 하늘을 볼 수 있게 해주심에 감사드린다. 젊은 날 아이들에게 즐겨 들려주었던 이야기가 생각난다. 열차가 터널 속에 들어가 우리들 눈에 보이지 않는다 해서 움직이지 않는 건 아니다. 터널 안에서도 열차는 열심히 움직이고 있다. 열차를 타고 터널을 지나보면 그 안에서 열차는 더 빠르게 달리는 것처럼 느껴질 정도로 열심히 달리고 있다는 것을 알 수 있다. 난 어떻게 터널을 지나고 있을까? 2, 3주일마다 마주해야 하는 터널을 지금처럼 맞이할 수는 없지 않을까? 그 누구도 대신해 줄 수 없는 고통과 절망을 원망하며 누굴 기다리며 또 기다리기만 하나. 아직도 생명의 버튼을 과연 누가 대신 눌러줄 수 있다고 믿는가? 건강을 잃으면 모든 것을 잃는다는 것을 인정하자. 내려놓자. 생각 없이 내려놓으면 될 것을. 내 몸 하나, 내 생명 하나, 내 생각 하나, 나 하나만 생각하면 훨씬 수월할 것을. 나의 삶, 나의 존재. 지선 하나만으로 사람들을 감동시킨 파가니니처럼 끊어진 선들을 원망하기보다 하나 남은 선으로 최선을 다하는 삶. 삶이란 그런 것 아닌가? 터널을 들어갔다 나왔다를 반복하는 것. 예전엔 아이들에게 이해시키려 애썼던 이야기를 이제는 나 스스로에게 재인식시키기 위해 애쓴다. 존재 자체로 고독한 존재인 것을. 시편 14편. 지휘자에게 다윗. 어리석은 자 마음속으로 하느님은 없다 말하네. 모두 타락하여 악행을 일삼고 착한 일 하는 이가 없구나. 주님께서는 하늘에서 사람들을 굽어 살피신다. 그 누가 깨달음 있어 하느님을 찾는지 보시려고. 모두 빗나가 온통 썩어버려 착한 일 하는 이가 없구나. 하나도 없구나.
어찌하여 깨닫지 못하는가? 나쁜 짓 하는 모든 자들, 내 백성을 빵 먹듯 집어삼키는 저들, 주님을 부르지 않는 저들. 거기에서 그들은 겁에 질려 소스라치리니 하느님께서 의인의 무리와 함께 계시기 때문이다. 가련한 이의 뜻을 너희가 수치스럽게 만들지만 주님께서 그의 피신처이시다. 아, 시온에서 이스라엘의 구원이 베풀어졌으면 주님께서 당신 백성의 운명을 되돌리실 때 야곱이 기뻐하고 이스라엘이 즐거워하리라. 오늘도 함께 해주셔서 감사합니다. 다음 주에 뵐게요.